혹시 당신도 역류성 식도염, 자가진단, 4가지 증상 지금 바로 확인하세요. 식사 후 가슴이 타는 듯한 통증이 느껴지나요? 위산이 식도로 역류하며 점막을 자극하는 증상입니다. 특히 기름진 음식 섭취 후 30분 이내에 느껴진다면 의심해 보세요. 목구멍으로 신물이 올라오는 느낌 혹은 쓴맛이 느껴지나요? 위산과 펩신이 식도를 넘어 구강까지 도달한 증상입니다. 아침에 특히 심하고 물 한 잔으로도 잘 가시지 않는다면 주의하세요. 마른 기침이 8주 이상 지속되나요? 위산이 구두를 자극하여 발생하는 만성 기침일 수 있습니다. 특히 밤에 눕거나 식사 후에 심해진다면 물을 한 모금 마시며 증상을 확인해 보세요. 목소리가 쉬거나 변했나요? 역류된 위산이 성대를 자극해 염증을 유발할 수 있습니다. 아침에 더 심하고 목에 이물감이 느껴진다면 거울을 보며 목 상태를 확인해 보는 것이 좋습니다.